హాయ్ గాయ్స్, వెంకట్ ప్రభు గారు ఉన్నారు కదా, గోడ్ సినిమా డైరెక్టర్. గోడ్ సినిమా రిలీజ్ అయ్యి ఒక 4 డేస్ అవుతుంది అయ్యా. బట్ ఆ సినిమా తమిళ్లో బాగానే ఆడుతుందంట, దాని కలెక్షన్స్ అవన్నీ నాకు తెలియదు. కానీ తెలుగు, హిందీ ఇంకా మలయాళంలో సరిగా ఆడట్లేదు భయ్యా. ఇన్ఫ్యాక్ట్ కలెక్షన్ చాలా డిజాస్ట్రస్ గా ఉన్నాయి. కానీ తెలుగులో, హిందీలో ఇంకా మలయాళంలో సరిగ్గా ఆడకపోవడానికి రీజన్ వెంకట్ ప్రభు గారు ఇలా చెప్పారు. వెంకట్ ప్రభు అంటే గోడ్ సినిమా డైరెక్టర్. సినిమా మీరు ఒకవేళ చూసుంటే, క్లైమాక్స్ లో ఒక మ్యాచ్ జరుగుతుంటది భయ్యా, చెపాక్ స్టేడియం లో. సిఎస్కే మ్యాచ్ అది. ఆ మ్యాచ్ లో సిఎస్కే గెలుస్తుంది. అదే రీజన్ అంట ఈ సినిమా వేరే లాంగ్వేజ్ లో ఆడకపోవడానికి. వెంకట్ ప్రభు ఏమన్నారంటే, ముంబై ఇంకా ఆర్సీబీ ఫ్యాన్స్ ఆయన్ని ట్రోల్ చేస్తారంట, బట్ నేను సిఎస్కే ఫ్యాన్, అది నా రక్తంలో ఉంది. సిఎస్కే గురించి క్లైమాక్స్ లో ఉంది కాబట్టి వేరే భాషల్లో ఆడలేదని చెప్పి నాకు అనిపిస్తుంది అని చెప్పి అన్నారు. వెంకట్ ప్రభు గారు, మీరు గుర్తుంచుకోవాల్సింది ఏంటంటే, సిఎస్కే కి ఆల్ ఓవర్ ఇండియా ఫ్యాన్స్ ఉన్నారు, నాట్ జస్ట్ ఇన్ చెన్నై. ఇన్ఫాక్ట్ సిఎస్కే వర్సెస్ ఎస్ఆర్ఎస్ మ్యాచ్ జరిగింది హైదరాబాద్ లో, నేను ఆ మ్యాచ్ కి వెళ్ళాను. లౌడెస్ట్ చీర్ మహేంద్ర సింగ్ ధోనికి వచ్చింది. ఇది సిఎస్కే తో ప్రాబ్లం కాదు, మీ స్క్రిప్ట్ సెలెక్షన్ తో ప్రాబ్లం. స్టోరీ అంత గ్రేట్ గా లేదు సార్, ఆల్రెడీ ఎప్పుడో చూసినట్టుంది. ఫాదర్ సన్ ఎమోషన్, ఫాదర్ సన్ ఫైటింగ్, సన్ ఫాదర్ ని చీట్ చేయడం, జైలర్ సినిమాలో కూడా ఇదే కదా కాన్సెప్ట్. బట్ సిఎస్కే ఏదైతే మీరు రీజన్ ఇచ్చారో అసలు సంబంధం లేదు. ఫైటర్ అని ఒక హిందీ సినిమా వచ్చింది భయ్య, రితిక్ రోషన్ హీరో. ఆ సినిమా డైరెక్టర్ కూడా ఇలాంటి ఎక్స్క్యూజ్ ఒకటి ఇచ్చాడు. ఫైటర్ సినిమా ఫైటర్ జెట్స్ కి సంబంధించిన మూవీ భయ్య. సో ఆ డైరెక్టర్ సినిమా అంత గ్రేట్ గా ఆడకపోవడానికి రీజన్ ఏం చెప్పాడంటే, 90% ఇండియన్స్ ఫ్లైట్స్ లో ఫ్లై చేయలేదంట భయ్య. సో గాల్లో ఏం జరుగుతుందో వాళ్ళకి ఏమర్థం అవుతుంది, అందుకే వాళ్ళకి సినిమా అర్థం కాలేదంట, అందుకే అంతగా ఆడలేదంట ఫైటర్ సినిమా, డైరెక్టర్ గారు చెప్పారు. సరే ఇవన్నీ పక్కన పెడితే, గోడ్ సినిమా చూసారా మీరు? మీకేమనిపించింది? మీకు నచ్చిందా? ఆర్ నచ్చకపోవడానికి రీజన్ ఏంటి? కామెంట్ చేయండి. అండ్ జస్ట్ ఇన్ కేస్ మీరు సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోవచ్చు కదా. పుచ్చుక్ పుచ్చుక్.